결핵에 걸리면 어떠한 증상이 나타나나요? 결핵에 걸리면 가장 흔한 증세가 기침이나 가래 증세가 나타납니다. 만약에 치료를 하지 않고 결핵을 오랜 기간 치료가 지체된다면은 이런 사람들 폐가 파괴가 많이 돼서 그런 파괴된 조직에서 출혈을 일으켜서 객혈을 하게 되는 겁니다. 그러면은 내 몸에 결핵균이 잠복을 하고 있는지 아닌지 그걸 어떻게 할 수 있는 거예요? 네, 우리나라에서 한 30% 정도 결핵 보균을 하고 있다고 하는데 그런 환자들이 어떻게 그러면 발견될 수 있느냐? 우리가 건강 검진을 하지 않습니까? 네. 검사를 했더니 뭐 결핵 의심 소견이 보입니다 하면 본인은 결핵에 발병한 것으로 봐야 됩니다. 결핵에 발병한 것으로 봐야 됩니다. 우리가 여기서 잠복 결핵이라고 말하는 것은 엑스레이 이상은 없고 감염의 위험이 없는데 결핵에 노출된 사람입니다. 그게 결핵으로 발병을 하기 전 단계입니다. 그렇기 때문에 감염력은 없지만 앞으로 결핵으로 발전할 수 있는 사람이라는 것이 잠복 결핵입니다. 이 결핵 예방을 위해서 그러면 어떻게 해야 할까요? 네, 중요한 질문입니다. 결핵을 예방하기 위해서는 앞서 말씀드렸듯이 기침을 통해서 내 결핵균이 다른 사람한테 전달이 되기 때문에 기침 예절이 중요합니다. 우리가 기침을 하게 되면 갑자기 기침을 하게 되니까 미처 손을 가리지도 못하게 되는데 손을 가리는 것만 해도 또 괜찮은데 손도 못 가리고 기침을 하게 되면 상대방 앞에서 결핵균은 아까 말씀드렸죠. 둥둥 떠다닌다고 이런 상황에 이게 완전히 다 차게 됩니다. 그래서 기침을 하게 될 때는 아무리 급하더라도 최대한 손수건을 빨리 빼서 기침을 해야 됩니다. 이렇게 기침을 해야 되고 또는 그게 안 됩니다. 아유 이걸 할 틈이 없어요. 너무 기침이 막 나고 그러면 기침을 할 때 손에다가 이렇게 하고는 기침을 하면 이렇게 아주 시범을 올바른 기침 예절이 되는 겁니다. 자, 그러면 기침을 하는 분 입장에서는 또 그렇지만 그 네. 주변에 있는 사람 입장에서도 네. 조금 피해도 괜찮은 거죠? 서운하신가요?